Ya. ปั้นดีสว่าฉิติเบ้เด้อะแต่เนี่ยเอ็งว่าเนี่ยปั้นดีก็ซ้ําพี่แล้วฉิสิทธิ์ดิผิดปอลาพี่แล้วเตียวเนี่ยเดียวฉิมีตัวละเด้อะจังนี่จุ๊ยเป็นไปโดนไม่ซ้ํามาเนาะบาเพตั๋วได้เลยอ้าไม่บ่สะเบ็งบ่ไปตั๋วได้เลยไม่ได้ใช่อ๋อสะเบ็งอ่ะบ่ไม่ผิดบ่ต้อมมันในนี่แน่เลยปั้นนี่เลี้ยวไปอ่ะจ้ะจริงๆใหญ่จ้ะอ่ะแต่แม่เองว่าปั้นนี่ซะแล้วอิจฉิสิทธิ์ผิดบ่ล่ะอ่ะจ้ะจ้ะเป็นไม่นี่ไปอ่ะปั้นนี่ก็ไม่ซ้าหูสงสัยแต่แม่นี่ไปอ่ะปั้นนี่ก็จะมาซ้าแล้วล่ะ ไปเลยชอบเลยเออทําอะไรแป้นนี่เนี่ยดีแป้นนี่เลยโอ้ยันชิสยากองเนี่ยกองนี้เกี่ยวกับอ๋อดีกว่าอ่างาพี่แป้นนี่โจ้มาซ้าไปเนี่ยดีแป้นนี่จะซ้าไม่บ่เลยล่ะงาพี่แป้นนี่เรามาเนี่ยมาซ้าดีแป้นนี่ก็แลเนี่ยซ้าไว้ไม่ใช่
那肯定把我弄灭了。你看把这边。你啥时候能到我家弄来的嘛？哪有那酒？这有啥不愉快不多没？我是说他的，今天今仔张家都上鱼看不了啦，都上鱼呗，生来也比大嘞，苦生来快嘞。哦，今仔鱼看到没有了？没压到过，阿达来达来变大，达来达来变大。没弄弄嘞，苦嘞，钱没领上，谢谢八路江嘛嘞。好嘞，宝。把票到底嘞？干嘛不去呢？行。海班，你有没有朋友在这里？啊，我是有个在这里，你好。Thank you.
Chao. Moya nama saya tu kau. Cina nama. Siapa? Tu tu tak ni mana? Kuce ma, ngah ini macam apa ni? Tu ngah bobi ok saya mana? Hote. Tak kau ni le, ti kau ni ngah lalu kena macam apa? ฉันรู้เนี่ยไหมฉันรู้เนี่ยไหมตัวมันตีบล่ะเสียตุ๊กแกเต็มไม่ตัวแล้วเหรอเสียเสียเสียที่อะไรตัวตุ๊กมาทุกอย่างเลยที่เต็มกระทรวงที่อาม่าไม่ตัวอย่างอ่ะเจ้าลงไปดูขนาดไม่ตัวเลยตัวว่ะทำไมว่าเลยเย็บเป็นเดิมมาคล้องกว่าเนี่ยมาเลยที่ลูน่าเอาเสียงมาหนีไปดูเสียงมันเป็นอะไรไหมเสียฉันมาตัวเนี่ยเปลี่ยนบุคลิกเลยไม่เหมือนตาวิจารณ์เลย哎，都得意啊！那故意不讲不回来的话，嗯，你家人嘛那边，你表哥在这边没关系，爸那边他有，哎，有了就给我装家比较好看一点。不会吧？哟，你那破话没说啥子的？没啥破话，没有。 今天都正月底上了不多，有看呐，啊，身边也比较多。你这风扇几公哈？我说大伯家妈么个？哼，俺那是那地产的啦，都离学区开了路，标了路，等年纪奶奶小来你了，我听没？啥子事哈？啥子事了？公路上塞的了，俺们离出去，公路上来爸妈是没当起来的啦。哎，封好是来干嘛的？俺妈因出点熬呀嘛的，都俺老些也请咱妈当的，这里呀啊哈。给他来来来，我塞你妈路上晒的了，俺妈就来来买。 哦，半夜没睡嘛，不是了，半夜吃多了，哈哈哈哈，罢了，过夜妈妈是有睡眠有点困难点了，罢了。妈，听那小表呢？都半夜干了，但没了，但我以后也有困难。半夜干了多大米嘞？啊？多些嘞，来几把？爸妈没吃饱，爸妈都半夜用困难了嘞。多，半夜干了大米了，刚好吃的，真没多了嘞。嘿，对。 阿爹没多啦，都靠爸爸。阿拉说都得你妈妈去，我爹妈靠他嘛啵。都话不老家家爹妈的妈妈路嘞。嗯，现在我也不要啦咯。都话阿家老没有，阿爹没多啦嘞。对了，家妈妈好吧？我嘞。咱嘞，都那没啊？嗯，都阿爹没多咯，都那没有嘞，不老老妈咪妈嘞。阿拉说都话做不老靠么嘞，都那没妈妈的，靠我什么别物嘞？好嘞。 哦，现在没有考不着，哭了现在没。哦，现在没有不录考试进来。哦，啊，身边的路还考完呢？啊，啊，对嘛，我妈那边压力，妈我妈嘞，妈你妈哩那边也搬水了嘞。哎，阿罗没有，不录考刚没么定呢。哦，现在我，姑。 过路还考来吧啦？哎，芒果，俺那时候身体多阿比，芒果棒喏。
妈，阿叔班上用多老么喏？都你屋头看得看好嘞，时间比了。非常非常，阿妈阿罗时间比了呢。好，到了。哦，芒果，哎，咱妈看哪里用喏？明年屋头阿妈看把新来么啦 ？OK。张龙啊，你等下进来，别追了。俺这路呢，他那马彪偏不多钱了，屋里有公司彪快到了。哎，没把他弄家完嘞。好，他把他弄家完屋里。他那没把他弄到老板那不？好，都是谁你考完了？哎，他那没把他没变那女装了。没有屋里，比如我啥有过来着没？屋里，好，他们呢？就让员工要么变色来没？给民族为国家国家搞弥补偿的嘛。可别吃了呗！哦，好，不是你今天要给我出来，不下去吗？算了。我在你那边对路了，他他妈比我偏不过，他别老夹门的哈。哦，都不是我把玩的了，为啥呢？哦，见他一把的来。没有不哈，都都跟人家谁呢？都多哈的，你爸妈不不呢？要家里边哈，都身边路偏烂路的嘛不哈。给舅舅，你那里哎搞的嘞，爸妈不不呢？多，今天没有拿了。哎妈，都放啥了啊？不要了。哎妈，谢谢多。这就没去，这就我留在这儿。妈，喂，妈在搬呢呀，你妈去呢？妈不，我阿妈个搬，你妈玩过？搬也阿哥话，生个我妈死的，阿拉哦，哦，妈妈，看你那不好吧？我都要过年前来收了，哎呀，妈妈来，爸妈们就要年年来干。嗯，过来，那时候哎，老板我们老板嘞，搬我的，给我上学嘛。没得搬耶，给我挨着了都帮我查完嘞。你要给我挨着了，你们再帮我。不然你不叫那外面吃酒啊，我家。嗯，你们哦，你不叫那我那都帮我家来收了，没有，电视我那边的老板生活啥了啦？什么事啊，宝？就那西瓜农家先掉一批钱了。好啦，好搞啦，宝！你也不能西瓜里弄太无赖。啊！啊！我不要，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 把你别搞。啊！谁没西瓜那边？没西瓜，没西瓜。就那王妈身上弄棉袄片呢。哦，王妈没了。哎，没没了，没了。就那来呀嘞，办完才追进来。呀嘞呀嘞，切切。哦，你妈嘞呀嘞，都来呀啥开嘞？你吃吧子。爸嘞，办完就那来呀么啥钱了？哦，那么好办哦，办俺那里吧。就那办完，谁在那边来切追嘛？是哦，就那来呀啥味道人？办别来呀么多了嘛么好找。好吧呗，他说的办三个了呢。好的，妈，过来。
mango, me ha dicho que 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 me ha ยังจิโลกาวนาปั้นเอ้ปั้นตู่ตะบ้อบ่จ๋าบ่ล่ะตู้เยช้อเลยสู่แล้วเนาะปั้นละขันมาเด้ตู้เยอาเชมมาก็เลยปั้นโหลจินะปုံกันอยู่เว้ยทําแม่ตู้จ๋ามาตีเว้ยเนาะปั้นตู่ลั่นขันมาอ๋อปั้นอ่ะเลยกูว่าตู่อเมยต้องมามาบ่ห่อจ๋าตะนี้หลอกต้องไล่เด้สู้ยแม้บ่ซู้บ่าว ¡Mango! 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 ¿Qué me ha hecho? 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 ¿Qué me ha hecho?
ma ni ma ye fashion sai ma ni yo mo le lebi dabong yai pho twa ko tai mi ni ja da le ja ho chana o mo le phit dabong yai pho e le hot da le a sa a ko de blao pe ya me lo ni myo ba ho ja ba le chana a pan a la ga lut pe ya ma bo pan a chana a jesus shin me你把他骗你了嘞？谁弄妈的？你那对呢？爸妈弄的妈屋，碰巧，你把他骗你了嘞？现在没人家碰巧呢，都那个啊，以前个人还不挨着呢。都嘛妈的要死，都嘛那边一种呢，都没个呀，当起妈的呀，都嘛那妈的要个，想个妈的进来走路，都连那个他妈来呢呀。 空空，你这个真没脸了！他妈跑，你爱进哪里啊？对，对啊，半夜刚来单位去哦，你看这没多少吧？好呀，这就吧，这就我刚来的哟，你当时问学长，他说他看着家门的时候，咱这边太没脸了。 今天你来可以多少米路数？啥米路数呀？对啊，白刚来摘米表，摘米多少了？摘米多少路？走，都不跟你发了吗？俺冷了，这有什么路线？小哥路子吧，这还靠边。哦。 主要是你哑巴的，笨，像我这种的笨蛋。洪康，俺你有没买米了？俺你做啥哩？舅舅也没理他哎。
เนี่ยกูอาศัยแต่เนี่ยพี่อะเต็มมาไม่ลาอยู่กูอ่ะไม่เอามีบ้าอยู่ไม่รู้เมียอะไรจะเอาเมียมาเลยกว่าเฮ้ยที่กิ๊กซ่าเลยโอ้พ่อเขาเองมีบ้าเลยจ้องจ้ามันในตัวเลยเข้าใจไหมที่นี่ไม่มีเนี่ยจ้องเขาเลยไปเช็คเลยเขาจะจ้องอะไรไม่จ้องมองมองจ้องยิ่งเจ้าของเลยลูกค้าอ๋อมีบ้าอยู่ว่าจ้องมาจ้ามาเลยนะ จุนว่าโยกันนี่จะไปไหนไงด้วยมาเปล่าก่อนไหนไหมอ๋อโอ้เสียไม่ใช่ชาวบ้านเนี่ยจุนว่าของนี่ยังไกลด่าลุงนี่จุนว่าน้ากูอยู่บ้านเนาะไปน้ากูอยู่ที่บ้านลุงนี่ครับไม่ได้ปวดนะอ๋อ นี่บ่ผมมีบ่ใจเลยวันนั้นตบหัวใจเลยสิโร่ไม่อะอาจารย์สีว่าเลยไปเลยลูกผมเส้นเงินซาเราอยู่ละเส้นเงินซาบ่จนว่าสีว่าเลยลงเงินเสียเต็มพิชนะฮัลโหลฮัลโหลนะบ่ไม่อะเป็นสีว่าเลยลงเงินเลยอ๋ออ๋อไม่เอาไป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 
我们没有办法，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 
Yo. ¿Qué es lo que se llama? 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 จนว่าจัญญาเตยสอนอยู่แข่งหมดแล้วเตยสอนอยู่เว้ยเส้นไหนจะปี้ตัวไปกว่ากูเส้นไหนควยเนี่ยโหจนว่าอยู่แข่งหนูไม่เอาหรอกเลยไม่อยากหรอกกูอ่ะอัดได้แต่ละเปลี่ยนตัวได้แต่ละเปลี่ยนตัวติดผิดป่ะล่ะอ่ะจังจนว่าเป็นไม่นี่ไปแปลนอยู่มันไม่ทราบกูสุขกัน ไปแม่นี่ไปแปนดิโอแล้วจะไปซ่อมแล้วเนี่ยไม่ไปใส่ชักตัวเออพวกมาแล้วแปนดิเนี่ยไปแปนดิเลยโอ้ยันชิเสียก่อนเนี่ยก่อนไม่เกี่ยวกันก่อนดีกว่า จองนัวเนี่ยตะเงินเจ้เนี่ยเปลี่ยนด้วยโหลอ่ะตรุเนี่ยอะแท้เนี่ยมาเปียวพยาบาลตั้วจินอูเนี่ยโพสเปียวขึ้นตองล่ะเอ้ยมีบะละบ่จําบ่เลยอ๋อตะบะละบ่จําบ่เลยถ้าได้มีมาปะตะลงลงไปล่ะกว่าอ๋อตรุว่าเซยนี้ขอว่าล่ะเอ้ยถ้าได้มีมาปะตะมีเปลี่ยนล่ะอยู่โหล่ะไม่อยู่หรอกอูเลยตรุว่าซาอยู่ไว้ไล่ตองมั้ยอุ้ยอ๋อถ้าเป็นเนาะจรเราเนี่ยงงๆมาเปลี่ยนใส่ไล่มั้ยเก้เมนูไปตั้วจ้าตั้วจ
อาจจะไม่เอ็งว่าปั้นที่ซาลุ่ยชิดเสร็จจบแล้วอาจจะจีโน่เป็นไม่ได้เปียปั้นที่อยู่มันมาซาลุ่ยสมบูรณ์แต่แม่ไม่เปียปั้นที่อยู่หรอจีโน่ตายแล้ว班地雷哦！我靠！哎，你为什么在那里干？呀！ มองยังนั่งไม่เสร็จทุกคนเลยฉันต้องไปไหมเชี่ยตัวไม่มีใครเลยคุณเจ๋งมาอาตีมีเชี่ยวสั่งอะไรเนี่ยตัวเงาปูบิโอคิวใส่มาไหมเอาเด็ดถ้าคุณยังไงที่คุณยังงั้นลูกแกนั่งมาพิมพ์ ฉันรู้ไปอยู่ยาวนี่มองเห็นสิ่งอยู่ยาวนี่ได้ไหมมองเห็นนั่นไม่เป็นลูกคนเลยฉันรู้หนึ่งไหมฉันรู้หนึ่งไหมตาไม่บอดีละมาไปเรื่อยไปนี่อยู่ละมันเนี่ยมันซาลาที่ไปนี่อยู่แล้วเนี่ยสาวเก่งสิจู่ จ้องหน้าเนี่ยแต่งงานเช่นเนี่ยเปลี่ยนด้วยหรอแต่รู้เนี่ยท่านเนี่ยมาเปลี่ยนพี่อาบุตรว่าจริงหรือวุ้นเดียวผมจะเปลี่ยนคนดังนะเอ้ยมีปัญหาอะไรจะมาเลยแต่ปัญหาไม่จะมาวุ้นเลยท่านไม่มาปัญหาเราลบไปแล้วปะตัวเสียงนี้ขอว่าเอ้ยท่านไม่มีปัญหาไม่เปลี่ยนงานดูดวงละ นี่พ่อวิ่งเส้นนี้เลยจ้ะมาเลยเดี๋ยวเลยชิ้นตัวดีละพ่อนี่ยังมาตีอีกเหรอเนี่ยมาเลยตัวใหญ่เนี่ยเลยเส้นลูกม้าเลยอยู่เนี่ยด้วยเนาะพ่อมาลูกมาเอาพ่อเขานี่พ่อให้เส้นนี้เลย แม่เนี่ยพ้องขังแม่ตัวเนี่ยตัวเองเช่นกันยังเห็นเป็นไงจ๊ะเนี่ยตัวมาอามาเดียวเชียตัวมาเนี่ยอีโจ้แม่ตัวมีอะไรต่างจีมาเนี่ยตัวมาเนี่ยมาเนี่ยก็ยังก็มาดีจีเนสุลูตัวเลี้ยงในตัวมาลานี่พ้องขังนี่ตัวแกเอ็ดเต็มไม่เนี่ยนะทำมาพ่อมีไอเจนลงเนี่ยเดียวตัวไปกันเลยตั้งยี่ห้อตัวแกเอ็ดเต็มไม่ตัวหรอวะใครอะ จูบ่ะจูรู้ประการนี้อยู่นี่ตาสูงเป็นพี่เจ้าท้าวท้าวใครหนุ่มแก่ไหนสูงแต่ตัวแกเท่เป็นไง
你不要等眼睛，你来可以到俺们老叔。 嗯，所谓，嗯，做这个不要。干嘞？什么？你们叫我把那奥美呢？就拿米高派跟大的米比。哎，我让你把路你路嘞，你要米高派跟大的米毛路，俺他妈也不信咱们，你要毛来了比这帮人还不着不？但明天咋了的？啥？哦，好。 จะน่าเอาหมอนเลยพี่ทำมึงยังไงบุเอลี่เขาแต่เลยอาจารย์ก็เทปเราไปยังไงลูกนิ่มดูวะอ๋อยาบาลเลยจะน่าเป็นอะไรกันลูกพี่ยังมาบ่เป็นอะไรจะน่าจีดุยเฉยไหมอ๋อมาเข้าด่าเลยใครเป็นนักจิ๋วหรอกูชิวามาบ่จะน่าเป็นสันนิษฐานกูยิ่งมาบ่บุเนาะจะน่าเป็นมิตรนักกูยิ่งจะนะ给爸半夜，都过年了，我来看来什么？哎呦，红红，都在眼睛里，来去一段是吧？ 谁哪一个啊？钱？哪路来？你们身上几厘哈？我可以多少来收入税？一天比我啥也来，哪一样嘛不？比如小弟子，你都年纪的那边都可以多少是吧？不，我们这哪能够啥来嘛？咱二哥，都忙的，俺们这也得给你们谢谢你哈不？你他妈太不努力，再给点东西，再拿点面，好比啦。 班里嘞哦，伢吃些高粱搞面条吧，搞不完。啊，你看我别的班里有啥么啥子呢？这班里有啥啥没包里了？我别的班里有了嘛，你也没啥了。这班里有嘞，你啥关系？ 这么些年没有落地嘛嘞？是啊，都这个一定没多少了嘿。是啊，实际也是那个，都嘛，出家的皮带木，这种地方嘛没多少。啊，交通比较可能没多少，怎么吧？
ดาเมียวเลยเย็บไปด้วยมากองกว่าเลยมาเลยที่ลูน่าเอาเสียงมาหนีไปแล้วเสียงมันเป็นอะไรไปเลยเสียชั้นมาตู้ไปเปลี่ยนผู้บริหารไหมคุณนี่รอเต็งไม่ได้ลูกพี่นี่รอไม่แม่ตาเลยว่าเลยเออตุ๊กตาอย่างนั้นตุ๊กตาเปลี่ยนผู้บริหารกว่าเออที่จะได้มาเลยไปลูกเจ้าเป็นสิ่งที่ว่าป้าเป็นอะไรไอ้เราเลยจะต้องจ้องจ้องจ้องเขาทำอะไร โอเคครับนี่พ่อมาเลยสิฟงเสร็จดีกว่าฮะมาสักพงมาพูดหรอโอ้ที่นี่ตู่จะมีเดี๋ยวส่งเราไปตัวอยู่ขนาดอ่ะเส้นดินมีตู้เจ็บอยู่ที่เจ็บฟงเสร็จดีกว่าฮะงาเสร็จแต่ไปไกลมากไกลฮึอะไรสิโนตีชายดีกว่าตู้ลีช่วยแข่งเราเอาเปลี่ยวลมเปลี่ยวต้นเงี้ยจีนเดี๋ยวเช่าเลยนี่เดี๋ยวไม่ใช่ไหม ตอนนี้เลยดูดีอะไรบ้างมันมีอยู่หรอต้องมาไหมเนาะตอนนี้ตัวดีเลย
ตุ๊กตาเอ้ยโอ้ขอตุ๊กตาเนี่ยจริงๆเนี่ยขี้ตัวเลยสิว่ะไม่ใช่หน่ายมันมาเฉยอ่ะเอาล่ะเลยนี่แม้สนใจดีค่ะกูขี้ตัวเลยสมมุติว่าไอ้เปลี่ยนไปกูซ้ายไปลายย้อมมาบ่พี่รอเจ้าเปลี่ยนดีกูตุ๊กตาเนี่ยจริงๆเนี่ยไปโหลขี้ตัวเลยสิว่ะบ่รู้ว่าไม่ใช่หน่ายในกูซ่าเลยอ่ะแต่ว่าเราหาตุ๊กตาเนี่ยเราไม่ได้ตะเกียบตะเกียบชื่อชื่อเลยค่ะบ่ ไม่มาเนาะตอนนี้ตัวที่ไหนอ้าไม่บอกสบายมาที่ตัวเป็นเลยไม่ตีใช่อ๋อสบายยังบ้าไม่ใช่บ้าง ก็ตัดเลยกับบ้านพี่บุญนะใช่ให้แบ่งเงินเยอะๆมาไปอยู่ได้จังเลยอ่าก็需要隔代行你好 到底嘞？干嘛不回来？是。好。海办，你有没有把朋友带走？啊，我需要隔代行，你好。
no me mire una. ¿Tú no me no? ¿Por qué tú a ti le? Ulega, ulega, no va. Ulega. จองจองนัวเนี่ยตะเงินเจ้เนี่ยเปลี่ยนไปแล้วอ่ะตรุเนี่ยอะแท้เนี่ยมาเปียวพยาบาลตัวจริงอูเลียวพ้นสะเปียวขึ้นตองล่ะเอ้ยมีบะตะลงจะมาเลยอ๋อตะบะลงจะมาเลยตะเลมีมาบะตะลงลงไปแล้วกว่าอ๋อตรุว่าซีนี้ขอว่าล่ะเอ้ยแล้วมีบะตะมีเปลี่ยนมาอยู่โดล่ะไม่อยู่หรอกอูเลียวรู้ว่าซาอยู่ไว้ไล่ต่อมั้ยอูเลียวอ๋อถ้าเป็นเนาะจรเราเนี่ยมาเปียนสะไล่มั้ยเกเมนูเว้ยตั้วจ้าตั้วจ้าก็มีบุจองมา ¿Qué es lo que se llama? ตั้งมาในนี้แหละดิปั้นนี่เลิกละขัดมีป่ะเนาะชื่อว่าเฮ้ยป่ะเนาะโหชื่อนามเอาบลูคอซีจริงเลยอ๋อไอ้เส้นพี่ดิโลไว้ขอป่ะเนาะอ๋อเอ่อติมาโห มันน่ะไม่ยะเลยม้าออกมาอ่ะแหละมันนี่มาลีน่ะไม่ยะปั้นสวยรอแหละเออแล้วมิ้งกูรู้คันกองเลยไม่ติเนาะโหเส้นกูกูกูรู้ไปขอไล่ป่ะล่ะเอ้ม้ากูอะแล้วสู้อศีเปียตัวไปม้ากูป่ะเนาะมาเอ๊ะอะสู้ปั้นสายตัวหลอกมาเนาะตูนี่บ่ด้วยคันๆก็เลยซีซั่น ไม่ไปวินิเส้นเนี่ยแหละจ้ะมาไอ้เนี่ยไอ้เนี่ยชินตู้ดีป่ะฮะเนี่ยมาไม่ไปหรอกเนี่ยมานี่บ้าไอ้เส้นเนี่ยแหละชินมาแล้วตู้ใหญ่เนี่ยแหละเส้นหลุมมาเลยเนี่ยดูเนาะบ้ามาหลุมมาอูพ้องกองนี่บ้าไอ้เส้นเนี่ยแหละ แม่เนี่ยพ้องขังแม่โดนแต่ตัวเองเจ๊ก็ยังเห็นเป็นไงจริงๆตุ้มมาอมาเดียวชื่อตุ้มมาเนี่ยอีตองแม่ตุ้มมีว่าอย่าตามจิ้มมาเนี่ยตุ้มมาเนี่ยก็ยังก็มานี่จริงๆเลยสรุปตุ้มเลี้ยงในตุ้มมาล่ะเนี่ยอยู่ที่อะไรมันไม่รู้นะตุ้มมาเนาะบาเพ็ดตัวกินเลยอยู่ที่อะไรมันไม่รู้นะ
¿Qué pasa? ¿Sabes qué pasa? ¿Qué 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 ไม่เอาบลูคอสิจริงๆนะอ๋อไอ้เส้นพี่ตะโลไปขอวะเนาะอ๋อทีมาโหอะมันน่ะไม่อยากเลยม้าอูมาอ่ะแหละม้านี่มาลีน่ะไม่อยากปั้นสวยรอแหละเออแล้วมิ้วกูลูกค้าก็ไม่ติดเนาะเส้นกูลูกไปขอไล่ป่ะล่ะเอ้ มังโก้อะไรสุดเส้นเดียวตัวอ่ะพี่มังโก้ป่ะเนาะมาเฮ้อะสุดปั้นสายตัวเราไหมเนาะตัวนี้วุ้ดอะคันแต่แม่ไม่เป็นยังปั้นดีอยู่แล้วจะมาสร้างอะไรยังไม่ไปเช่าเออไม่มาเลยปั้นดี ดีแบนดี้เลยโอ้ยันชิสยาก่อนเนี่ยก่อนไม่เกี่ยวกันชอบดีกว่าอ่ะนี่ฮะงาปีเนี่ยแบนดี้อยู่จ้ามาซาเวเน่ดีแบนดี้จ้าซาไม่บอกเลยล่ะงาปีเนี่ยแบนดี้อยู่ประมาณนี้มาซาดีแบนดี้อยู่แล้วเนี่ยซาเวไม่ใช่จู่ ไม่บอกสบายมาที่ตัวเองเลยไม่ตีใช่สบายยังบ้าไม่ใช่บ้าต้องมาในนี้แน่เลยที่ปั้นนี่เลยแล้วขับมีวะเนาะชัว ปันนี่เลี้ยวไปยังจ้าจริงๆใหญ่จังอาจจะแม่เอ็งว่าปันนี่สาวลูกชิดสิทธิ์พี่บอกละดีแบนดี้จ้าสามให้บอกเลยล่ะงาปีเนี่ยแบนดี้อยู่ประมาณนี้มาสาระดีแบนดี้อยู่แล้วเนี่ยสาวกันไม่ใช่จู่
ดิอ่ะเราไม่เหมียวล่ะเลยวนน่ะตบอจาเลยสรุปเมียอเปญซีวายนี่ไปเลยลูกโพสึกဝင်ซ่าတော့ล่ะสึกဝင်ซ่าบ่จนว่าซีวายลงแล้วရှင်เดียวไอ้ผิดฉันน่ะฮะล่ะฮะก้าวน่ะบ่เมียบลูซีวายนี่ลงแท้กูแหละอ๋อบาดิผิดบ่อ๋อไส้ไม่ရှိบ่แท้เปียไม่ရှိบ่ไม่ရှိบ่ကျွန်တော်ဘာမှစဉ်းစားလို့မရဘူးဖြစ်နေရဲ့။အော်ဘူးမရဲမမေးပါဘူး။အေးမမေးတော့ဘူးမမေးတော့။ပန်းကျွန်တော်ရဲ့လက်ရည်နဲ့ပန်းကိုချက်ကျွေးချင်။ရတယ်ရတယ်ချက်ချက်။အော်ညီမလေးရတယ်သူ့လက်ရည်စားရခဲ့တယ်လေချက်ပါစေ။ဘာလဲ။ပန်းကကျွန်တော်လက်ရည်မစားချင်ဘူးလား။အော်အဲ့လိုမဟုတ်ပါဘူး။ပန်းအားနာလို့ပါ။ကျွန်တော်ကပန်းကိုစစ်ငါတော့မြို့ဘာလို့နေလို့လဲနင့်ဟိုမိကောင်းဖခင်သားသမီးမို့လို့ငါညီမရဲ့ fashion ဆိုင်မှာနင့်ကို model လုပ်ပြီးဓာတ်ပုံရိုက်ဖို့အတွက်ကိုတိုင်ပင်နေကြတာလေဗျာဟုတ်ကျွန်တော် model ဖြစ်ဓာတ်ပုံရိုက်ဖို့အဲ့လေဟုတ်တယ်လေအဲ့ဒါကြောင့်အကိုဈေးဘယ်လောက်ပေးရမယ်လို့ညှိမြို့ပါဟောရပါတယ်ကျွန်တော်ကပန်းအလကားလုပ်ပေးရမှာပေါ့ပန်းကကျွန်တော်ရကျေးဇူးရှင်ပါ။ဟောမဟုတ်တာပဲ။ဖိုက်တဲ့နဲ့ကြည့်လို့တော့အခုယူရမှာပေါ့။ကျွန်တော်ကပတ်စံနဲ့ဆိုတော့ကုညီမှာမဟုတ်ဘူးနော်။ကျွန်တော်ကပန်းကိုမေတ္တာနဲ့ကုညီချင်တာ။ကဲပါပန်းရဲ့။သူ့ကုညီတော်ကိုလက်ခံလိုက်စမ်းပါ။ပန်းလေးလေးကိုပေးရတာကြီးကြီးကြီးတူပါအာဒါနဲ့အင်ဝါပန်းလေးစားလို့အချစ်စစ်တွေဖြစ်ပေါ်လာအဲ့တော့ကျွန်တော်ဗန်မေးလေးပေးရပန်းလေးကိုမစားဘူးဆုံးဖြတ်ပါဒါပေမဲ့ဒီပေးရပန်းလေးကိုတော့ကျွန်တော်စားလိုက်ပါไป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 ကျူးကျူးဒီနောက်ကနေပါဝင်လို့နေရတယ်ဒီကပါကြည့်နေရဟင်နေသားတော့တော့လာနှုံးရတယ်မှာနိုင်ရလဲကြည့်哦တရုတ်စာပေရွေးခါပေါ်သွားမယ်လို့ဆူဆော့ထားပြီဒီနေ့စနေနေ့ကတော့လောက်ကနာပေါ့ဟုတ်ဘယ်နာရှိသွားပြီစနေနေ့ဟုတ်နေပြီဟာတေပြီ
丢上一块过来就杀了。哎哎。今天张家丢上一块木来了。丢上一块，谁来也比多一块，苦谁来快呢？哦，今天月看到面了来，我压到不过，阿达来打来偏到，打来打来偏到。这点吃饱了。阿江，今天白梅那边搬的有我们三五十个。大妹，你别也搬丢了，就那算了吧。你把衣服装满车里去。今天要干呢？下班你爱对嘛？不要管你妈耶。啊，我谁没睡觉吧那边？今天刚来，人家盖大楼的，今天拿个地板咯。那都没差，那都没差，没得补。今天张家丢上鱼看不来了，丢上鱼呗，谁来也比多一块，苦谁来快呢？哦，今天鱼看到面了来，我压到不过，阿达来打来偏到，打来打来偏到，没弄弄的，苦的，吃没力在，谢谢八路家门嘞。怎么买呢？把这多给你。啊，米宝，这边把这多给你们去。行，哦。这边也不安全吧？哦，多么难的呢嘞！
di pandi leh lekha miba no. Siapa? Siapa nama awak belok kau sini ni? Oh, asyik di dalam kau mana? Ah, di mana? Oh, mana meja ni? Mau mana? Mana malin nama ya? Pansoi lor. Mungkin nama saya tu kau le. Cuma nama. Siapa? Tu tu tak ni mana? Kuci mah. Ngah tak mici yang sama ye. Tu ngah bobi yang kiri saya mah. Hau deh. Tak kuih ye le. Ti kuih ye ngah lalu kian lama pihmu. Cina aku perlu yang ni. Mau yang siapa yang yang ni dah ni? Mau yang nama perlu kau ni. Cina nama. Cina nama. Tak ada boleh lah. Ngapai ni pandi orang mana yang masalah? Di pandi orang ni sahaja mesti. Juju. Cuma saya ni memang belum lama ni. Siapa? Tuk tuk dia tinggi doa lah he. Siapa sedih ya kalau tu? Tuk mah tu dia ni tiga muka. Kesan dia mah macam tu ya. Ajar long video, kena mewah le semua wah. Dah mewah le, ye pen tu mah kongkong ni mah he. Di luna tu, saya mah ni belum. Saya mau bilang ni. Siapa? Cuma tu, saya biar buat biar ni. Kau ni lor, tak mesti lupa ni lor. Memang tak boleh jual ni. Tu beri ya, tu ibu biar buat biar ni lor. Biar ni malay ber, lupa ber beri ni lor. Barang ni lor. Air lor lepas tu, jangan jangan kau panas. Apa yang salah?